หาเว้าเรื่องทักษะชีวิต สิใช้ชีวิตจั่งใดจั่งสิมีความสุข บางคนก็คิดว่ากินเหล้ามีความสุข บางคนก็คิดว่าได้ซื้อหวยแทงหวยใต้ดินบนดินแล้วมีความสุข เบิดซ่างมัน มักแบบนี้ก็มี แต่ว่ามันบ่แม่นความสุขที่แท้จริง มันเป็นความสุขแบบจอมปลอม มันเป็นเหยื่อล่อให้ไปสู่อบาย ส่วนมาก สัตว์โลกนี่ก็สิติดสิ่งหลอกล่อ เช่น เสียงเพราะๆ รสหวานๆ ไอ้บ่หวานก็ได้ ก็แค่น้ำเย็นนี่ก็ติดละโยม เลิกบ่ได้ เยอะแยะ น้ำบ่เย็น บ่มีน้ำแข็งกินไม่ได้ พู้นไอ้ อันนี้ก็ความสุขของประเภทคนติดรสนะ เคยฟังเสียงเพราะๆ มาได้ยินเสียงห่างๆ คือเสียงอาตมานี่ก็ โอ้ย บ่เป็นตาฟัง อันนี้ก็เพราะติด ยังติดในเสียง เอาละ ทักษะการใช้ชีวิตสำหรับกระผมเอง หรือว่าอาตมานี่ก็ โอ้ เนาะ คันสิเว้าตอนนี้ก็ได้ยินอาจารย์มหาปิยะเพิ่นว่าต้องนับเป็นพันชั่วโมงเพิ่นว่า ผมก็นั่งเฝ้าไมโครโฟนอยู่นี่แหละมา 22 ปีแล้วครับ บ่ฮู้ว่าพอพันชั่วโมงหรือบ่ ทุกวันนะครับ บ่มีมื้อเว้น จันทร์ถึงศุกร์ถึงอาทิตย์ วันละชั่วโมง ชั่วโมงเป็นอย่างต่ำ แต่ว่ามันก็ยังบ่ทันเอิ้นว่าเป็นทักษะเพื่ออนาคต แต่ว่าก็ดีอยู่ มีประโยชน์อยู่ ให้สาระ ให้ธรรมะ ให้ข้อคิด สะกิดสะเกา ผู้ที่มีสติสัมปชัญญะบ่ถึงขนาดว่าเสียสติ แต่พูดถึงว่าทักษะนี่ก็คืออยากมีทักษะ และก็ต้องการอยากมีทักษะ ก็คือการฝึกจิต ตั้งแต่เข้าโบสถ์มา เกสา โลมา นขา ทันตา ตะโจ ก็พยายามฝึกอยู่จนซุมื้อนี้แหละโยม แต่ว่ามันก็ยังบ่ทันสำเร็จ แต่ว่าก็บ่ทันได้เลิกล้ม ว่าบ่สำเร็จเซาดอกก็บ่ทันว่า แต่ว่าการใช้ทักษะในชีวิตปัจจุบัน เช่น อยากได้ร้อนมันก็ได้เย็น อยากได้ไวมันก็ได้ช้า อยากได้มันจะไม่ได้ ไม่คิดจะเอาแต่มันได้ ซุอย่างที่กล่าวมานี่ มันเกิดขึ้นเบิดกับชีวิตคนเฮา แต่ว่าสิ่งที่ดีที่สุดก็คือการฝึกจิต เมื่อบ่ได้ดังใจก็ต้องทำใจ ทอ สระอำ ทำ ใจนี่ก็มีอยู่สองอย่างนี่ จอ ไอ้มหันต์ สะไลไม้ม้วน จอจานนี่เอิ้นว่าใจคือกัน การทำใจนี่แหละญาติโยม มันเป็นคำเว้าสองคำ เว้าง่ายๆ แต่ว่าปฏิบัตินี่ โอ้โห ฟากตายก็บ่ได้ มันเป็นเรื่องที่ยาก มันก็เลยบ่ทันเกิดทักษะ แต่ถ้าผู้ใดมีทักษะ พอใจบ่พอใจก็นิ่งได้ สงบได้ นั่นแสดงว่ามีทักษะเกิดขึ้นแล้ว อยากกินเหล้า เบรกได้ในพรรษานี่ อดเอาซะก่อน นั่นก็แสดงว่ามีทักษะแล้ว โยมมีบ่ หรือว่าเป๊กมาแล้วจั่งมาฟัง อันนี้ก็เอิ้นว่ายังบ่ทันเป็นทักษะในทางบวกนะ ทักษะนี่ในที่นี้ รายการนี่หมายเอาทางบวกเด้อโยมเด้อ จั่งใดจั่งใดก็ฝาก ส่วนตัวนี่ก็คือว่าฝึกอยู่ตลอดเวลา ถ้าหากว่ายังบ่นอนหลับนะ คันหลับไปแล้วก็แล้ว ตื่นขึ้นมาก็ต้องฝึก มีสติสัมปชัญญะอยู่ตลอดเวลา หลักวิชาการทางพุทธศาสนาเพิ่นก็เอิ้นว่าเจริญสติปัฏฐานสี่ ต้องทำความเข้าใจทุกขั้นทุกตอนทุกหัวข้อ มีจักข้อย่อย มีจักช้อย ก็ต้องตามศึกษาไปเรื่อยๆ จนกว่าเฮาสิมีทักษะ